హలో అండి, నేను ఇప్పుడు కాబూలీ చెనా మసాలా ఫ్రై చేస్తున్నాను. దానికి కావాల్సిన పదార్థాలు కాబూలీ చెనా. ఇది నైట్ నానబెట్టుకొని మళ్ళీ తర్వాత కుక్కర్లో 1 విజిల్ 2 విజిల్స్ వచ్చే వరకు ఉడకబెట్టుకోవాలా. ఇట్లా మెత్తగా ఉడకాలా. చోలే మసాలా, పసుపు, ఉప్పు, అల్లం ఎల్లిగడ్డ, జీలకర్ర ఆవాలు, ఎండుమిరపకాయలు, కరివేపాకు, కొత్తిమీర. నేను స్టవ్ పైన బౌల్ పెట్టి ఆయిల్ వేసేసుకున్నానండి. అందులో ఆయిల్ వేడిగానే జీలకర్ర ఆవాలు వేసుకోవాలి. జీలకర్ర ఆవాలు ఫ్రై కాగానే ఎండుమిరపకాయలు వేసేసుకోవాలి. ఎండుమిరపకాయలు ఫ్రై కాగానే అల్లం ఎల్లిగడ్డ పేస్ట్ వేసుకోవాలి. అల్లం ఎల్లిగడ్డ పేస్ట్ కాలంగానే కరివేపాకు కూడా వేసేసుకున్నాను. ఇప్పుడు అందులో కొంచెం పసుపు వేసుకోవాలి. పసుపు వేసుకొని కలుపుకోవాలి మంచిగా. ఇప్పుడు చోలే వేసేసుకోవాలి అందులో. ఇది మంచిగా నానబెట్టుకోవాలండి. చోలే నానబెట్టుకొని ఒక 2 విజిల్స్ కుక్కర్లో ఉడకబెట్టుకోవాలి. నానిన తర్వాత ఉడకబెట్టుకోవాలి. కలుపుకోవాలి ఇది ఇప్పుడు మంచి. ఉప్పు వేసుకోవాలండి, సరిపోయేంత ఉప్పు. చోలే మసాలా వేసుకోవాలి. వేసుకొని కలుపుకోవాలి మంచిగా. నిమ్మకాయ కూడా వండుకోవాలండి. నేను ఇంతకుముందు చూపించలేదు మీకు. నిమ్మకాయ కూడా వండుకోవాలి. ఇలా బాగుంటుంది టేస్ట్. కలుపుకొని లాస్ట్ ఫైనల్ కొత్తిమీర వేసుకోవాలి. వేసుకొని కలుపుకోవాలి. కలుపుకున్నాక ఒక 1 మినిట్ మూత పెట్టి పెట్టుకోవాలి. ఇదిగోండి 1 మినిట్ అయిపోయింది చోలే మసాలా. ఇప్పుడు స్టవ్ ఆఫ్ చేసి సర్వింగ్ బౌల్లోకి తీసుకున్నాం. ఇంతే అండి చోలే మసాలా ఫ్రై. ప్లీజ్ అండి శ్రీ మల్లికార్జున కిచెన్కి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.